찬바람이 불며 밤사이 기온이 크게 떨어지겠습니다. 내일 아침은 이번 겨울 들어 가장 춥겠습니다. 또 울릉도와 독도엔 눈이 내리겠습니다. 조주경 기상캐스터입니다. 내일은 그 어느 때보다 옷차림 든든하게 해주셔야겠습니다. 올겨울 들어서 가장 춥겠는데요. 포항의 내일 아침 기온은 영하 5도로 오늘보다 9도 가까이 떨어지겠고요. 찬바람의 체감 온도는 영하 10도 아래까지 곤두박질 치겠습니다. 현재 영덕과 울진 지역을 중심으로는 한파특보가 발효 중입니다. 포항과 경주까지 한파특보가 확대될 가능성이 있겠습니다. 그리고 울릉도와 독도에는 강풍 경보가 내려져 있는데요. 내일 새벽이면 경북 동해안 전 지역까지 확대되겠습니다. 이어서 자세한 내일 기온 보겠습니다. 내일 아침에는 오늘보다 7도에서 11도가량 떨어져서 시작하겠습니다. 경주와 영덕, 울진이 영하 7도로 시작하겠고요. 포항이 영하 5도로 출발하겠습니다. 한낮 기온은 영덕이 영하 1도, 경주 0도, 포항과 울진 1도까지 오르면서 낮 기온도 오늘보다 7도에서 9도 가까이 내려가겠습니다. 울릉도와 독도의 아침 기온은 울릉도 영하 4도, 독도 영하 2도로 시작하겠고요. 한낮 기온은 울릉도 0도, 독도 2도까지 오르겠습니다. 현재 동해 먼바다에는 풍랑특보가 발효됐습니다. 이제 앞바다까지 특보가 확대되겠는데요. 바다의 물결은 전해상에서 최고 5m까지 매우 높게 일겠습니다. 남은 한 주 내내 강추위는 이어지겠습니다. 동파 피해 없도록 신경 써주셔야겠습니다. 내셨습니다.